นุยับยุงยำเกี่ยวจันโอปีตองชัมยำยานาเอติงเอเลตนาโซซงกิวเจมบรายมินิสเตอร์นารินดรามูดิโออายุชมันพาราดิจิทัลมิชชั่นซับคิวกับชิงกันยูนกูเปียนเบาจังจึงกูอัลเลียชิซงเอฟจีเด็กงิมจิบมินิสเตอร์นิพิวริโอเกจโอเลเซอร์ลิดไฮบริดโปรเจคเตอร์ฮุยโนดัฟมามงกูมิวสิกอินสติทิวชั่นฮุยยาเอลูกับชิตันโซนาสเอ็นจิโอซุยเฮาซงกิวกับเทนนาเซอร์นักเรียนบอร์ดออฟสกูลเอดูเคชั่นเนาะเต็งไก่ทำเมจำนาโซไอยันสัตย์ยูกุเนจันอาชิมฮุยนาโซดานิชตา 3.0 นกูยันสัตย์ยูกับเฮาซงนัวเถิดตาสังกัดเงี้ยฮีชีเจลงยุ่งยำท้าทายกันไอคิวเจบรายมินิสเตอร์นารินทราโมดิโอมีอายุชมันพาราดิจิทัลมิชชั่นสอบคิวกับอินเดียให้เขาเป็นบ่าวจังกุจันกูอัลเลียชีอสุงเอฟกับชีจีเด็กเงียบแล้วนี่น้องอาจจะเกี่ยวกับอัติงถึงอาจจะเกี่ยวจากเวดเอาคีกจากนกูอินเดียให้เขาเฮลท์เซกเตอร์นกูอายันอัลเลียชีก้มที่ชีกับชีอสุงเด้งชีลวิวเด็กเงียบอายุชมันพาราดิจิทัลมิชชั่นวิดีโอคอนเฟรนซิ่งจังกับสอบคิวกับโมดิโอเงียบจันน้องมิชชั่นนกูอังจ้าอุเมจุสลูกเขาเนี่ยหุ่ยห่อริดเมนลูอัลสเตนให้เป็นบ่าวจังลูอัลชีกับไซสุอังจ้ากันในจันสุดท้ายอเลสันอสุงดิงจากนุเยดักงิมเขาเนี่ยเป็นปุ่งก็ดิจิทัลเฮลท์ไอดีในส่วนเฮลท์รีคอร์ดอเป็นเอเบในส่วนปุ่นสมัยข้ากูบันทิดเดนดายลอปัตยาอัจฉริยะลุ่มชียังสันกับชิงคันยูน่าอายุชมันบารัดสกิมในส่วนยาลูกนี่กล่าวในส่วนน้องจังกับลูกนี่อเลสันอสุงดิงเอฟกับชีจันนี่ลีอายุชมันบารัดดิจิทัลมิชชั่นชิงคันยูน่ากูยาลูกจันนี่ก็อเลสันอสุงดิงนุเยดับพรีมินิสเตอร์นับมองเน่งกับงิมกุมชินกูอินเดียให้อินฟราสตรักเจอร์อัจฉริยะจันกูอสุงดิงเอาเทียกันในจันนี่ก็ดิจิทัลยามหันในส่วนการเกี่ยกับอินสตูเมนต์ในส่วนลูกอัชิมเด้งอัตัดลูกโควิดอิมกับสุนเบียงจันดาวกูท่าสันกิวกับชีกับชีจันส่วนอสุงดิงนุเยดักงิมจะเล่าก็ดอริซึมในส่วนเฮลท์เซกเตอร์ดิ้งยูจันนงเนธาดับมองกับอัจฉริยะจากนุเยดับพรีมินิสเตอร์นับงิมจิมมินิสเตอร์นิวฟิวริโอเกชูเลเซอร์ลิดhybrid projector no dafma kem go ya chu dai go ni jan music institute hui na sa dafma no go pa ye lo ka chi chun su na sa ngo sui a shing san hui na su wa mi ni ko hi ma chi tat lo ka son gi ka then nong project no kejo india hui na su wa corporate social responsibility chi tat na go gyan ke roshni ze de na light of knowledge de ngiu thang lo ka nong chi ta thousand lo chun go kyu chun noin nong chi ta lo chun go chief minister no kejo india hoi ni so da nong ni laser hybrid projector chum chak kyu chun da thai me kyu ka sawaiyo nong apu nong so chang go um hoi u lo kong ga khu sha da da thom ga kyu chun chak iwla a da among lam asung ding noi chun ngim jalao ka chief minister no taf man da nong ni imgya ang ja noi lo ko chi hang chun go de ka lo mong no shi ga khu chun da chou ka among neng noi jalao ka chi hang go me ka ande etan changa naga hai amine go atai chon da ngim sau hai thom ga kiu ga among chu um hoi nag leng go ji hang mon chun su wa athang ami jik jak sha na thar da ayang dai nei ga chi ji nang so da asai da halloway da chief minister no thalo ga then naglen board of school education mpsc no nyehi ga shi chen le satiu dai ga nei chen ding kha cha me jam na achim hoi na se private middle school hoi na su wa ape mo nishta 3.0Nong National Institute for School Heads and Teachers Holistic Advancement Achim Hui Thay Da Azande No Fundamental Literacy and Numeracy Classes Dak Nai Nong Bungo Na So Diksha Portal Nai Nong Ari Da Awsam Nai Mong Lao Ganu Yau Thay Da Satyu Thay Wong Ye Hi Je MPSC No Achim Hui Na So Da Continuous Professional Development Bo Ganu Yau Zanago Samye Zam Hui Chim Hui Ape Mo Nong Chitat Kaip San Zanago Sao Zubhiu Ga Satyu Lo Gata Hao San Aloha Nai Sa Registration Online Changa Ki Wau Thay Da Model No Port no subtype ko ni chuno mpscnl.edu.in ko apem thadaw ke app ka chinawaw shiwe da nge hi je Governor of Assam na Nagaland Professor Jagdish Mukhyo Konyak Mele this new news new hui nai suna ka khanya apem da Lao Ong Mo Samai among ne ngiu pung na ji Lao Ong Mo Samai nong Beo Yam Phi Kuwa Hau Yu Nyan ga u kiu chun thai da nyan num kiu samai sau he ka shi chun noin nong mai sai da ko Konyak Mele na suwa cham khai nu ko cham mong hui na ko this new news new nai sa hai sai jet ko a chu chi ne lo mong nu shi chun atao ame deng lo ga shi ji Governor na new chun na ko nong ni pau su pu sai na sa shan mai sai athat lat ame deng nu chun um hui thai da chan diao na su u san ga dai wa thai da pu ga noin nong chang ga ki ki ya khai te ka
ากูเหี้ยชิ่งนักกูยิ่งโจ้เจียนักกูน่าสักอะไรไม่นักกูกูเหี้ยเด็กนิ่มไม่ใส่ดาวกูจีฮังจีกบกูเอกกันกี่จันนี่งั้นส่วนน้องสาวเป็นยังไงข้าไอ้ลูกงั้นส่วนมึงนิ่งกับกี่ยาวชีวิตเด็กโปรเฟสเซอร์นักนิ่มจะเล่ากันน้องอะไรไม่ใส่เสาเหี้ยจันนักกูโควิด19อิมแก่ไอ้หน้าตากูลูกก็เที่ยวแต่ตาไอ้ยามฮันใส่เสื้อหน้าสูงมีกับกันกี่กันเสาเหี้ยน่าสักเป็นอเมริกุกจูมีน่าสูงมีจะเล่ากันหน่วยกันละเทือดเวลุดกับกัฟเวนเนอร์นักนิ่มJief Minister ni piyo yore o loko, konyak mele hui apem da among ling sma ngiyo bong nuot ka, nong mai say na chang ka konyak hui apem ha uuk asung ding tlao ka la daw kiw shi da we loot ka ngim. Lao ang wo samay nong, punta tuin ka kuwe ka chi ka shi ka ta, nong ni kuwa no pup ku uuk kiw chan thao ta among ling asung nyan num kiw samay sao hea chan chang ka, jam kai jam mong hui hai say jat ku atzu jine ame shan no shi chan, ataw ame ding chak yan ka ku chan na ku, lo nong ni ang ja im gya aku tau na ku kip san no ka thiao ta ta, govi,19 ยามฮันสุเมกกันเกิดอุกนักโกลสาวเฮดาดิบุรีจีฟมินิสเตอร์ไวปาตุนอันละก็งิมจะเล่ากับดิบุรีจีฟมินิสเตอร์น้องยูจันนักโกสเตทบีเจบีเลเจอร์สเตเตอร์หุยอเปียงยังโกอัมงเน่งสมัยคอนยักติสนิวนุสนิวหุยอเปียงดักเวลุจีมไวส์เพรสเดนต์เอ็มวันแกนไอตัวอินเดียไฮโดยุคเมื่อสุจินจันชิงกันยูจักสาวเด็กยังกับจวนเจ้าจีแต่งงิมสามชิงกันอยู่เอลงจีอัทังนั้นสวยเอ๋กเอาเงียบนั้นสุจะเด็กนายมูเชตมีกับการกีจันจังกับเงียบลูซันกิวกับนงนีอังจากิวกับชิจิ่งนงดีลูกก็อินเดียนซีเคอร์ตี้ฟอร์สสวยนั้นสวยกูเอ๋กับพอสปูชิงกันอยู่เนาะลูที่ยังกิวเอาแต่ยังกันเลยจันก็ทุซันกิวกับชิจิ่งเด้อมันยี่ชิดจักจุ่มจักเอาลูกเอากับจักแบทเลียนออฟบอร์เดอร์ซีเคอร์ตี้ฟอร์สเนาะไจซอลเมอร์ไอลูจันก็วีบีเนาะนงนีมองเล่นกับงิมเอ๋กเอาหุยอารมณ์เงียบมองยังกันกันเลยจนดาวก็บริติกอลอาจจะหาจนนอนจากจุดเด็กก็ตุนจึงใช้อเมริกาสายก็คิวกันนี่ของเป็นจนจังก็ขยันหุ่ยเนาะดิจิตอลนิวชีเดียปุ่งก็กันเกี่ยวกับโลกเงียบมากกว่าจีน้องเด็กแล้วก็พบกับอาญาณอาเลนก็งงกันเลยจนดาวก็ Border Security Force หุ่ยนี่สัวพี่อาก็จำชื่อสังเกตุกับชีจันดาว Vice President เนาะมองเล็งเงียบจะเล่าก็ Government เนาะแล้วก็ Security Forces หุ่ยนี่สัวเขาแล้วสิเอฮัวหุยเขาเวียนจังไซน์นี่สุดทับปุ่งกิวกับเที่ยวเท่าตากูเอกชี้จีเด็กนิ่มลูเอฮัวหุยราชสันเอลุงจีไอหนุ่ยจันสุอัจฉริยะกูนกูจากนู่นเดอะวิสเพรสเดนต์นักนิ่ม National Commission for Women NCW นอชิงกันอยู่อ่ะเป๋ไหม Training นา Capacity Building ชี้ดัดแต่เมนูหุยเท่าตา Dairy Farming เอากูสับกิวกับยาละเว็บ NCW นอ Agricultural Universities across India นกูไปยังโลกก็ได้เมนูหุยเอา Dairy Farming นา Allied Activities นกูมีกับชาเนกิวกับSHG สวยแนวสมัยนี้หุยกับอันนี้ล่างหุยอเปียเมาหนงไทยท่าจันเดกเที่ยวแต่ท่าชิดัดไคโรกับโลจีจงเด้งโปรเจกต์สับกิวกับเมนูหุย SHG กรุ๊ปหุยนสูฮาวลาลาราชพัฒน์ไรยูนิเวอร์ซิตี้ออฟวิทเนอรี่แอนด์แอนิมอลเซอร์วิสส์นสูฮาริยานาไอเนาะ SCW เชียร์เพรสเดนต์เรคาชาร์มาออกำกันในจันเมนูหุยฮาวโอโลกงยูกิวกับไทยสูอาชียมชันโนก็ได้อาหารนั่นจะจิ้มก็หน่วยจึงกดซุ่งเด้งอัธยาหกงามยาลวาวหน่วยเด็กนู้นจะเก่งเองน้องชิดาดูจริงจังก็เมนูหุ่ยเบียก็เอเลสันเอเปนัสเมนูหุ่ยอุลุกงกิวเอาแต่ละ National Commission for Women เนาะจะเล่าก็ชิชยาเบียเด้งกูเวก็ชิจันโซชาร์มาอักเงี่ยฮีกัดเทน District Level Enforcement Squad เฮนโซ ESC Longling Rocko STPO Imbong Jang IAE Excise Department Albert President GB Longling UnionYingi Nong Nasa, Nodal Officer NDCP Dr. Long Ai Pom Suwo, Long Ning Town Ai Tame Zam Nasu Shim Ga Ai Tai Jan Zam Nasu Ai Ehe Jishu Zmegan, Atukat In Kao Kutka Gangi Zan Suda, New Pong Zgiu Tai Ga Alekta Gauta Ga Sai Lu Zan Go, Zmega Epsan Zan Jang Tai Nasu Talo Gada, DCG Kam Tang Ai Kam Zgan Ga, District Administration, Police Excise Na Medical Department Na GB Union Long Ning Ai Nasu Kam Ga Chatiu Ga Ten.มันยี่อาจจะเกี่ยวกับโควิด19อายันสัมสเตตไอคันยาเช็คกิจญาติทัศน์ดิมาปูไอเช็คกุหิมาสเมมกุกจุงอันยิเมเปเรนนาวคาไอคันยาจักจักอาเป็นในคันยาเฮงเอาซ้ำกับจับซุ่มลักจุ่มจักเอาลูกกิจญาติสู่อินยองอิมกานอทารุกันหนึ่งมันยี่อาจจะเกี่ยวกับรูมีลูชิตเนาะคันยาเอาซ้ำกันยิเมดิมาปูไอเช็คกับเปเลวคาไอลูกปงงกุหิมาไอสเมมกุกจุงไอในสัญญาเมจินิปโตไอกับมีลูวิวถ้าอยู่ในทัศน์กันในจันทร์สุขากับอาเป็นมีลูชิตเนาะคันยาเฮงคีกับเก้าเอาเก้ากับเปเลในสุดมีลูชิวมันยี่อาจจะเกี่ยวกับน้องอิมกานจังกับดิมาปูไอคันยาจักเอียนอาเป็นในคันยาจุ่มลูกเอาเปเลกับจีในสุน้องอิมกานกูเอียนกับทาวจันหนึ่งในสโลสามสเตตกูน้องอิมยาปูกันในจินคันยาจุ่มเปเลกีกับลูกหนึ่ง
นักศึกษาก็นงอิมเกียอันทากูก็เที่ยวแต่ตากูเวก็ชิจันนี่กุมชีชิงกันอยู่เนาะอามาจียังก็มูเชกิวจันนกูปุ่นเชกับจีเคงไอเนสวะเฮนี่จันนี่ก็รู้ว่าแต่ตากูเวนงจังกัมชินอาลก็นักศึกษาไฮไซอาลก็ชิวสันกิวแต่ตาจีเล่าก็อากูเวลุงยาพาวนงยิ้มยิ้มนงกูยังก็เนย